ดีค่ะ สวัสดีจ้าพ่อแม่พี่น้องจ้า ฝรั่งฝั่งโขงคนหนองคาย อำเภอโพนพิสัย วันนี้พาพ่อแม่พี่น้องมาเก็บผักตั๊กแตนจ้าพ่อแม่พี่น้องจ้า มาเบิ่งผักตั๊กแตนมันเป็นจังใดกับฝรั่งฝั่งโขงเนาะจ้าเนาะ ฝรั่งฝั่งโขงจะพาพ่อแม่พี่น้องมาเก็บผักตั๊กแตนแซ่บๆ จ้าพ่อแม่พี่น้องจ้า เป็นคือผักกระถินบ้านเฮา แซ่บๆ มันๆ จ้าพ่อแม่พี่น้องจ้า ผักในต่างแดน ปะไปเบิ่งมันเป็นหน้าตาจังใดเนาะจ้า ผักกระถิน โอ้ ผักอันกระถิน เพราะว่าผักตั๊กแตนจ้า นี่จ้าพ่อแม่พี่น้องจ้า ตั๊กแตนของเราจะเป็นแบบนี้จ้า นี่ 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 สวยงามเยอะเลย เอาอยู่ใส่ละ นี่ เป็นแบบนี้จ้า พี้ นี่จ้า ต้นเพิ่น ใบเพิ่นจะเป็นแบบนี้เด้อจ้า บางคนเพิ่นก็บ่ทันได้ฮู้จักหั้นนะจ้า พ่อแม่พี่น้องจ้า อันเด้ เพิ่นก็จะถามเข้ามาเป็นใบแบบ เป็นแบบใด กินได้บ่ อิหยังบ่ ได้จ้า พ่อแม่พี่น้องจ้า กินได้แซ่บมากเลยจ้า ผู้ใดอันเคยเห็นไปลองเบิ่งเด้อจ้าเด้อ แบบนี้เด้อนี่ ตั๊กแตนจะแซ่บมากจ้าพ่อแม่พี่น้องจ้า นี่ ผัดใส่น้ำมันหอยได้ ใส่ต้มมาม่าได้ แล้วก็กินดิบกับตำบักหุ่งนี่แซ่บสุดยอดจ้าพ่อแม่พี่น้องจ้า นี่ แบบนี้จ้ะ นี่ งาม คือได้ออกอยู่จุ่มเดียวนี่งามแท้นี่ นี่ สวยงามเลยค่ะ เยอะมากตรงนี้พ่อแม่พี่น้องจ้า นี่ เพิ่นก็จะแซมหญ้าขึ้นมาจังซี่ล่ะ ก็จะยาก เอายากแน่จ้าพ่อแม่พี่น้องจ้า มันแซมหญ้าขึ้นมา นี่ นี่ แซมหญ้าขึ้นมาแบบนี้ เฮาเด็ดทางใดทางแตกจ้าพ่อแม่พี่น้องจ้า ตอนนี้เพิ่นยังน้อยอยู่ อีกจักหน่อยนี่ เพิ่นใหญ่ขึ้นมานี่ ใหญ่ท่วมหญ้าพุ้นนี่จ้า นี่ หลายขนาดเลย คันเพิ่นได้ขึ้นได้แตกนี่ นะ ยอดงามๆ จ้ะ ฝรั่งฝั่งโขงมักเอาไปกินกับอันตำบักหุ่งจ้ะ กับตำบักหุ่งแล้วกะต้มใส่มาม่าแซ่บๆ จ้ะ ใส่ นี่จ้า จ้า สวยๆ งามๆ ผักตั๊กแตนของเรา ได้กินก่อนเพื่อนเลยจ้า นี่ ฝรั่งฝั่งโขงได้กินก่อนเพื่อนเลยจ้า ฝรั่งฝั่งโขงขยันมาหาผักก็ได้กินก่อนหมู่จ้ะ นี่ โอ้ย สะออน นี่จ้ะ นี่ ยอดเพิ่นแบบนี้ คนแล้วก็เลยฮ้องว่าผักตั๊กแตนติบ่จ้ะ คนไทยพาฮ้องก็ฮ้องตามเพิ่นจ้ะพ่อแม่พี่น้องจ้า สงสัยหนวดมันคือผักตั๊กแตนมั้ง ฝรั่งฝั่งโขงก็บ่รู้คือกัน เอาเก็บ ปะกอนเก็บ มันอยู่ลุ่มจ้ะ คุณปะกอนลาวอยู่ลุ่มพุ้น ให้ลาวเก็บ สองยอด สองยอดหวา สิหัวสักจ้ะ ลงไปบ่ได้ นี่ ยังบ่มีฮอยไผมาเก็บเลย ฝรั่งฝั่งโขงมาเก็บคนแรกเลยจ้า มักกินจ้ะ ก็เลยมาจอบอยู่เรื่อย ผักอันนี้มันแซ่บ ฝรั่งฝั่งโขงมัก ได้ยอดสองยอดอยู่ข้างกัน อันแม่นหมดเลย นี่ โอ้ ดีวะ สองอัน ไป ระยอง นี่บ่เอาดอก บ่งาม นี่สิ เอาบ่นี่ เลือกเอายอดมุกๆ งามๆ จะได้กรอบๆ อร่อย อย่าหัวสักนะ นี่ โอ้ งามแท้นี่ นี่ เอายาวกว่าเอาสั้น นี่ ให้หลักอย่าหัวสักนะ นี่ ไปกินก่อนหมู่กะ หน่อยจ้ะ โอ้ย เป็นทั้งลุมเป็นแบบนี้จ้ะ จ้ะ ไปลุ่ม ลุ่ม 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 ไปลุ่ม ไปลุ่ม ไหนล่ะ นี่ ไปลุ่ม มันก็งาม เด็ดบ่ถืกหม่อง เอ้ย นี่ เอาค่ะ สวย ยอดเลย อย่างงามค่ะ งามเนี่ย แบบนี้ ลุ่มหั้นบ่มีบ่ทับ เด้ พี่เด้ เต็มอยู่พี่ พี่ โอ้ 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 ย่างขึ้นย่างลงเนินหลายกะสิขาพลิกขาแพง ขาจะแพง งามจ้ะ เออ นี่ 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 เอ้ย นี่ โอ้ พุ่นอยู่เทิงพุ่นเต็มอยู่ค่ะ พัดแบบนี้ ลมกะแฮงพอลม บ่ฮู้ว่าลมเข้าในกล้องบ่จ้ะเนาะ ลมแท้ลมว่า เสียงลมเข้า ขอโทษขออภัยด้วยจ้ะ ลมแฮงโพด มาเป็นบาดน่ะจ้ะ ลมน่ะ เด้ พอเอาในอยู่ลุ่มหั่น หั่น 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 เออ หั่นละ เก็บยากๆ แน่จ้ะ มันอยู่ค่อยอะนะ สิล่ม โอ้ย ลม เข้าในกล้องข่อยเบิดแล้วเนาะ เสียงลมนี่เนาะ เสียงลม ลองฟังโขงมักคักจ้ะ ผักอันนี้ กินแล้วแซ่บแซ่บจ้ะ ลาวใส่ตำบักหุ่งนี่ โอ้ย สุดยอดจ้ะ พ่อแม่พี่น้องจ้ะ ลืมอิ่มพู้นแหละ กินกับตำบักหุ่งนี่ ครับ โอ้ย งามแท้ งามแท้ งามมาก ตั้งโตดโปดอยู่ ลมแฮงจ้ะ ลมแฮงคัก เบิ่งบ่อีหลีก็บ่เห็นเด้อจ้ะ เพิ่นนั่นคือหญ้านะ มันคือกันกับหญ้า โอ้ย มา เข้ามา คือยอดหญ้าเลยจ้ะ พ่อแม่พี่น้องจ้ะ ก็เลยอยากกัน เดี๋ยวบ่เห็นแน่เด้อจ้ะ เก็บยากแน่ ว่าแม่นนั่น ว่าแม่นยอดหญ้า ฝรั่งขี่รถไกลไปไกลมา สิว่าอีนิงมาเก็บหญ้ากินอีหยังอยู่นี่ สิว่าเด้นี่ เขาเลี้ยวมา เขาเห็นแต่หญ้า เขาสิว่า เอเชียมาเก็บหญ้ากิน เอเชียมักจ้า เอเชียชอบผักตั๊กแตน มันแซ่บจ้า มันแซ่บ มันแซ่บมาก ได้ลองแล้วจะติดใจจ้า ฝรั่งฝั่งโขงยังบ่เคยลองผัดน้ำมันหอย มีแต่คนว่าผัดน้ำมันหอยแซ่บ ไปยามใดบ่ทันได้ผัดน้ำมันหอยดอกจ้ะ เออ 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 น้ำ ลาวใส่ตำบักหุ่งเบิดก่อนจ้ะ ไปยามใดกะลาวใส่ตำบักหุ่ง ตำบักหุ่ง อยากแฮง นี่ แม่นหมดนี่ เอามือนี่ งามคัก พุ้นน่ะ เป็นภูมิเป็นภูมิอยู่ ก้มแบบหัวสักเลยเด้อจ้ะ ก้มแบบหัวสักเลย หัวสักกินเลย นี่จ้ะ โอ้ย ปวดแอวจ้ะ ก้มหลายจนปวดแอวเบิดนี่เด้ โอ้ งามคักงามแน่ สิยอดมุกๆ จ้ะ ผักตัวนี้เอาแล้ววะ เอาตัวนี้นึกว่าแม่นเอาละ เออ ว่าแม่นเอาละ เกือบเดินผ่านนะเธอ ฉันไม่เห็น ขอโทษที นึกว่าเอาแล้ว ที่ไหนได้ยังไม่เอาเธอเลย สวยงาม คันเลยครับ คันล่ะ ใส่ถุงมือไหม ถุงมืออยู่ในถุงนะ โอ้ นี่เป็นจุ่มเลยเถ่า แต่ก่อนว่าอย่าลงไปแถวนั้นมันคัน ครับ เขาสิเก็บขึ้นมาเอา เพราะว่ามันคันโพด บ่ให้ลง โอ้ เบิ่ง งามคักงามแน่ งามพูดขนาดงามคักงามแน่ ขอบคุณค่ะ